ให้จำไว้ทุกคนเลย ศาสนาพุทธเฮานี่ อย่าออกจากศาสนาพุทธ เข้าใจบ่ ศาสนาพุทธนี่คือทาน ศีล ภาวนา ศีล สมาธิ ปัญญา เข้าใจบ่ลูก อย่าเอาศาสนาอื่นมาเต็งศาสนาพุทธ เข้าใจบ่ อย่าให้ศาสนาพุทธเปรอะเปื้อน เข้าใจบ่ลูก ให้พวกเจ้าจำไว้ ในเมื่อพวกเจ้าเจริญสมาธิ ให้เกิดสติ ให้เกิดปัญญาแหละ ให้ฮู้ว่านี่คือศาสนาพุทธ เข้าใจบ่ลูก อย่าเฮ็ดเอาศาสนาตัวอื่นมาเต็งศาสนาพุทธ เข้าใจบ่ เพราะว่าศาสนาพุทธนี่เลิศสูงสุด ประเสริฐสูงสุด พระพุทธเจ้านี่ศาสดาเอกของโลก สอนคนให้ออกจากทุกข์ ให้ฮู้จักทุกข์ เข้าใจบ่ลูก ถ้าพวกเจ้าบ่ฮู้จักทุกข์ บ่ฮู้จักความลำบาก พวกเจ้าจะออกจากทุกข์บ่ได้ เข้าใจบ่ ให้จื่อไว้จนฮอดมื้อวันเข้าโลงโลด ให้พวกเจ้าบิณฑบาตฉัน ได้ส่ำใดฉันส่ำนั้น ยินบ่ลูก เงินบ่มีก็บ่จำเป็น มันเข้ามาก็ใช้ บ่เข้าก็บ่จำเป็นต้องใช้ เพราะว่าเฮามีบาตร เป็นไฮ่นาให้เฮาทำมาหากิน การขอทาน การลดอัตตาตัวตน การลดทิฏฐิมานะ เฮาบ่มีเกียรติ บ่มีศักดิ์ศรี บ่มีวรรณะ บ่แบ่งแยกชนชั้น บ่มีเกียรติ บ่มียศ ให้จื่อไว้เด้อลูกเด้อ ต้องเข้มแข็งถือศาสนา อย่าอ่อนแอ อย่าหลง กินข้าวญาติโยมแล้ว ต้องสอนเขา ให้เขาฮู้จักศีลจักธรรม ให้เขาบ่มีศีลให้เขามีศีล บ่มีศรัทธาให้เขามีศรัทธา บ่มีสติปัญญา สอนให้เขามีสติปัญญา ให้เขาออกจากนรก ยินบ่ลูก อย่าหลอกลวงเขา อย่าให้เขาตกนรก ยินบ่ลูก ให้จื่อไว้เด้อลูกเด้อ